Good morning to everyone. Today we are discussing about domain name system in email. Domain name system. What is called domain name system? డొమైన్ నేమ్ అంటే ఏంటో ఒకసారి చూద్దాం. మనం ఎప్పుడైతే కనుక ఈమెయిల్ ఐడిని క్రియేట్ చేస్తున్నామో మన యొక్క ఐపీ అడ్రస్ అనేది మన యొక్క సిస్టమ్కి ఒక ఐపీ అడ్రస్ ఉంటుంది. సో ఐపీ అడ్రస్కి ఏంటంటే వెనకాల ఐపీ అడ్రస్ బేస్ చేసుకుని మనకి ఇంటర్నెట్ కనెక్షన్ అనేది రన్ అవుతూ ఉంటుంది. అయితే ఒక ఇంటర్నెట్ కనెక్షన్లో ఎన్ని నెంబర్ ఆఫ్ సిస్టమ్స్ ఉన్నాయి ఏంటి అనేది మనం ఫైండ్ అవుట్ చేయడం అనేది కష్టం అన్నమాట. సో దానికోసం ఏంటంటే డొమైన్ నేమ్ సిస్టమ్ అనేది ఇంట్రడ్యూస్ చేయడం అనేది జరుగుతుంది. ఈ డొమైన్ నేమ్ సిస్టమ్ అనేది ఏం చేస్తుందంటే హౌ మెనీ సిస్టమ్స్ ఆర్ ఎంటర్ ఇన్ టు ద నెట్వర్క్ అనేది చెప్తుంటుంది. సో ఇక్కడ హైరార్కికల్ లెవెల్లో స్కీమాస్ అలా డిస్ట్రిబ్యూటెడ్ డేటాబేస్ బేస్ చేసుకుని ఐపీ అడ్రస్ అనేది ఉంటుంది ఇందులో. అలాగే డొమైన్ నేమ్ సిస్టంలో ఐపీ అడ్రస్ అంటే అని చూద్దాం. ఐపీ అడ్రస్ అంటే ఇంటర్నెట్ ప్రోటోకాల్. ఐపీ అంటే ఇంటర్నెట్ ప్రోటోకాల్. ఇంటర్నెట్ ప్రోటోకాల్ ద్వారా మనం ఏం చేస్తున్నాం, ఇంటర్నెట్ ప్రోటోకాల్ అడ్రస్ అని ఒకటి ఉంటుంది. సో దాన్ని బేస్ చేసుకుని ఏం జరుగుతుందంట, మనకు ఆటోమేటిక్గా ఎప్పుడైతే కనుక మన యొక్క సిస్టమ్ అనేది ఇంటర్నెట్లో ఎక్కడ ఉందో, అంటే ఎలాగంటే ఫర్ ఎగ్జాంపుల్ కంట్రీలో అంటే మన ఇండియాలో ఆంధ్రప్రదేశ్ అనే స్టేట్లో నెక్స్ట్ వెస్ట్ గోదావరి డిస్టిక్లో అవర్ సిటీ జంగారెడ్డి అని ఎలా ఉందో అలాగే ఇక్కడ 4 bytesలో మనకి ఇక్కడ నెంబర్ అనేది డాట్తో సపరేట్ అయిపోయి ఉంటుంది. సో దాని ద్వారా ఇక్కడ ఐపీ అడ్రస్ అనేది మనకి కనబడుతుంది చూడండి. 137.170.4 చూస్తారు, అది 124 అని అది మాట. అలాగే ఇక్కడ యూఆర్ఎల్ అంటే ఏంటో చూద్దాం. యూఆర్ఎల్ అంటే ఏంటంటే యూనిఫామ్ రిసోర్స్ లొకేటర్ అనేది ఏంటంటే మనం ఏదైనా సరే ఒక ఆడియోని కానీ వీడియోని కానీ లేదా టెక్స్ట్ మెసేజ్ని కానీ ఏదైనా సరే అంటే మన యొక్క వెబ్సైట్ ద్వారా సెర్చ్ చేస్తున్నప్పుడు ఆ వెబ్ అడ్రస్ని ఇంటర్నెట్లో సెర్చ్ చేయడానికి ఈ యూఆర్ఎల్ అంటే యూనిఫామ్ రిసోర్స్ లొకేటర్ అనేది యూజ్ అవుతుంది. యూఆర్ఎల్ టైప్స్ అని చూద్దాం. ఇవి వచ్చి 2 types, అబ్సల్యూట్ యూఆర్ఎల్, రిలేటివ్ యూఆర్ఎల్. అబ్సల్యూట్ యూఆర్ఎల్ అంటే ఏంటంటే మనం వెబ్సైట్ యొక్క రిసోర్స్నే అబ్సల్యూట్ యూఆర్ఎల్ అంటే ఒక కంప్లీట్ అడ్రస్, మన వెబ్సైట్ యొక్క కంప్లీట్ అడ్రస్ని మనం ఏమంటాం అబ్సల్యూట్ యూఆర్ఎల్ కింద చెప్పడం జరుగుతుంది. దీనికి ఎగ్జాంపుల్ కింద చూడండి www.tutorialpoint.com అని ఓవరాల్గా ఉంది చూసారా, అంతా కూడా కలిపి ఏమంటాం అబ్సల్యూట్ యూఆర్ఎల్ అని చెప్తాం అన్నమాట. ఇందులో HTTP అంటే ప్రోటోకాల్, అలా tutorialpoint.com అనేది ఏంటి ఇక్కడ ఒక సర్వర్ నేమ్, index.com అనేది ఫైల్ నేమ్ అన్నమాట. సో ఈ యూఆర్ఎల్ ద్వారా ఇంకా అదర్ ప్రోటోకాల్స్ కూడా రన్ అవుతుంటాయి. అవేంటంటే FTP, HTTP, గోఫర్, మ్యాలిటోన్, న్యూస్ ఇలాంటివి అంట. ఓకే, ఇదమ్మా అర్థమైందా?